ప్రైజ్లో హల్లెలూయా. ప్రభువైన యేసుక్రీస్తు నామములో ప్రియ సహోదరి సహోదరులకు నా హృదయపూర్వక వందనాలు. ఈ దినము దేవుడు మనతో మాట్లాడిన మాట 136 కీర్తన 23వ వచనం. మనము దీన దశలో ఉన్నప్పుడు ఆయన మనలను జ్ఞాపకము చేసుకొనును, ఆయన కృప నిరంతరం ఉండును. దేవుని స్తోత్రం. హల్లెలూయా. ప్రియ సహోదరి సహోదరులారా, ఇక్కడ మనము దీన స్థితిలో ఉన్నప్పుడు ఆయన మనలను జ్ఞాపకము చేసుకొనును అంటున్నాడు. మరి ఈనాడు ఏదైనా మన పరిస్థితి బాగోక శోధనలో, శ్రమలో, బాధలో ఉన్నప్పుడు ఎవ్వరు కూడా మన ఎత్తుకు వచ్చి మరి మనలను ఓదార్చువారు, సహాయం చేయవారు ఎవరు కూడా ఉండరు. కానీ మన దేవాతి దేవుడు మీరు ఎప్పుడైతే దీన స్థితిలో ఉన్నారో మరి ఆ దీన స్థితిలో ఉన్నప్పుడు నిన్ను నేను జ్ఞాపకం చేసుకుంటాను అంటున్నాడు. నా కృప నిరంతరం ఉండును అంటున్నాడు. ప్రియ సహోదరి సహోదరులారా, ఆయన మనలను జ్ఞాపకం చేసుకునే దేవుడు. దీన స్థితిలో ఉన్నప్పుడు మరి ఎవ్వరు మనకు సహాయం చేయలేని స్థితిలో ఉన్నప్పుడు, ఎవరు మనలను ఆదరించలేని స్థితిలో ఉన్నప్పుడు దేవుడు మనలను ఆదరించువాడై ఉన్నాడు. మన యందు కృప చూపువాడై ఉన్నాడు. నా కృప నిరంతరం ఉండును అంటున్నాడు. ఆయన కృప నిత్యము మనకు తోడైండి నడిపిస్తుంది. ఆయన కృప నిత్యము మనల్ని ఆదరిస్తుంది. ఆయన కృప నిత్యము మనల్ని నడిపిస్తుంది. ప్రియ సహోదరి సహోదరులారా, ఆయన వెంబడి మనం విశ్వాసముతో మనం ముందుకు సాగినట్లయితే, విశ్వాసముతో జీవించినట్లయితే, విశ్వాసంగా మనం నడిచినట్లయితే దేవుడు ఉన్నతమైన కార్యాలు మనం చూచువారుగా ఉంటాము. దేవుని వాక్యానుసారమైన జీవితం మనం కలిగి ఉండి దేవుని ఆజ్ఞలను, దేవుని కట్టడలను మనం అనుసరించి నడుచుకున్నట్లయితే దేవుడు మనలను జ్ఞాపకం చేసుకునేవాడుగా ఉన్నాడు. కష్టంలో ఉన్నప్పుడు, నష్టంలో ఉన్నప్పుడు, బాధలో ఉన్నప్పుడు, ఇరుకులో ఉన్నప్పుడు, ఇబ్బందులో ఉన్నప్పుడు మనల్ని మర్చిపోక మనం ప్రార్థించిన వెంటనే ఆయన కృప మనకు ఉన్నతంగా ఉంచి ఆయన మనల్ని దీవించువాడై ఉన్నాడు. మరి ఆయన కృపను పొంది ఆయన యొక్క ఆశీర్వాదం పొందుకునేవారుగా ఆయన యందు మరి నమ్మకంగా జీవించి ఆయన వైపు చూచువారుగా ఉందాం. ఇటు వాక్యం దేవుడు దీవించునుగాక. ఆమేన్. దీన స్థితి యందునా, సంపన్న స్థితి యందునా, దీన స్థితి యందునా, సంపన్న స్థితి యందునా, నడచినను ఎగిరినను నీ కృప కలిగి ఉంటినే, నడచినను ఎగిరినను నీ కృప కలిగి ఉంటినే, నిత్యము ఆరాధనకు నాదారమా, స్తోత్ర బలులు నీకే అర్పించద యేసయ్యా, నిత్యము ఆరాధనకు నాదారమా, స్తోత్ర బలులు నీకే అర్పించద యేసయ్యా, రాజా జగమెరిగిన నా యేసు రాజా, రాజా జగమెరిగిన నా యేసు రాజా. దేవుని స్తోత్రం.